엄마, 나 오늘 고양이 마중 가. 그래도 내가 고양이 말을 잘 알아듣는다고 나보고 가래? 안녕, 마중 나왔어. 왜 안 움직여? 나 가기 싫어. 왜? 여긴 내 구역 아니야. 그래도 여기 되게 좋은 곳이야. 간식도 많고 친구도 많아. 그건 네 생각이고 제일 중요한 우리 집사 냄새가 안 나잖아. 아, 사실 엄마랑 마지막 인사도 못했어.